สวัสดีค่ะ มาพบกับต้นนุ่นกับนายเอิญอีกตามเคยนะคะ สำหรับทริปมื้อนี้นะคะ จะพาทุกคนนะคะ ไปที่เทียนลู่ซานนะคะ ขับรถจากเมืองจูไฮ่นะคะ ไปประมาณ 2 ชั่วโมงครึ่ง ไกลบักคัก มาเฮ็ดหยังก่อน หลักๆที่นายเอิญพามานะคะ นายเอิญอยากพามาเล่นอันนี้จ้า เป็นการเหมือนฟีลล่องแก่งนะทุกคน แต่ว่าเป็นสะพานกระจกนะคะ ไหลลงจากเขา ส่วนบริเวณนี้จะเป็นบริเวณล่องแก่งนะคะ เดือน 5 ถึงเดือน 10 เด้อค่ะ มันจั่งสิมีน้ำ สำหรับผู้ใดสิมาเที่ยวที่นี่ แนะนำเดือน 5 ถึงเดือน 10 นะคะ แล้วก็ข้างในมีแบบให้เดินชมวิวนำเด้อค่ะ แล้วก็มีสะพานกระจกด้วยนะทุกคน แรกที่พวกเฮามาย่างก็คือ หาของกินจ้า นุ่นน่ะอยากกินซั่วลาวเฟินแฮงๆ ก็เลยให้นายเอิญย่างหาให้นะคะ สรุปไม่มีค่ะ สำหรับผู้ใดมาเที่ยวจีนครั้งแรกแล้วแบบอาหารบ่ถูกปาก อยากกินอิหยังที่เผ็ดๆ เปรี้ยวๆ นะคะ แนะนำซั่วลาวเฟินเด้อ คือถูกปากแฮง เป็นเมนูที่นุ่นชอบมากๆ เลย ร้านอาหารข้างในส่วนใหญ่สิเป็นกับข้าวนะคะ ก็คือสั่งเป็นอย่างๆ มานะคะ มานั่งกินร่วมกัน เฮามาสองคนจักสิกินหยังเด้อค่ะ ย่างวนไปอยู่ประมาณสองรอบจั่งคิดออกนะคะ หลังจากกินข้าวเสร็จแน่นอนว่านายเอิญก็พานุ่นมาย่อยโดยการขึ้นเขาอีกแล้วค่ะ ช่วงนี้นุ่นแฮ่งเจ็บหัวเข่าแฮงๆ เด้อค่ะ นายเอิญก็พามาย่างเขาขึ้นเขาอีก ยังไงคะ เพื่อความมั่นคงของสถาบันครอบครัว เราก็ต้องทำตามที่นายเอิญบอก ว่าไปไสก็ต้องไปนำนะคะ เพราะว่าเฮาสิไปนั่งอยู่เทิงใต้ผู้เดียวมันก็บ่คือเนาะ เพื่อคอนเทนต์ขวัญใจสู้ตายจ้า แต่อยากจะบอกว่าเฮาเป็นคนที่บ่ค่อยออกกำลังกายนะ รู้สึกว่าเมื่อยคือสิตายนี่เด้ มันหายใจบ่ทันแหม จากหนาวๆ ก็จนฮ้อน ได้มาแวะดมยานะคะ ทุกคน บ่ไหวอีหลีเด้อ นุ่นน่ะหายใจแบบ มันหายใจบ่ทันน่ะแหม ขึ้นมาฮอดพวกเฮาบ่ได้ย่างสะพานกระจกนะคะ แต่ว่ามาเล่นโหนสลิงจ้า อันนี้คือม่วนแฮง นุ่นชอบนะ มันลงบ่ค่อยเร็วปานใดนะคะทุกคน แต่ว่าความสูงคือสูงมากคุณนา ระยะทางก็บ่แม่นสั้นๆ เด้อ ก็เติบหนึ่งอยู่ แต่เฮาก็ผ่านมาได้นะคะ กิจกรรมถัดมา มาท้าทายนะคะ มานั่งอันนี้ นุ่นนึกว่าแม่นมันสำหรับเด็กน้อยเล่นแบบช้าๆ เด้อ โอ้ย เร็วบักคักเด้อ นุ่นคือกรี๊ดสนั่นหวั่นไหวคัก ส่วนนายเอิญก็คือแบบดูชิลมาก นุ่นก็ยืนขาสั่นรอนะคะ เล่นกันอยู่สองคน โอ้ย สนุกค่ะ หลังจากนั้นก็นั่งรถรางขึ้นไปด้านบนนะคะ เพื่อที่จะมานั่งรถไฟเล็กนะคะ ชมบรรยากาศ ระยะทางก็คือไกลมากนะทุกคน น่าสิเป็นกิโลได้พุ้นนะ แต่นุ่นมาช่วงฤดูหนาวนะคะ บรรยากาศก็จะแห้งแล้งหน่อยนะคะ พวกดอกไม้ต้นไม้ก็สิแห้งๆ แน่เนาะ อากาศมันหนาว จากนั้นก็สิย่างลงไปข้างล่างนะคะ เพื่อที่จะไปล่องแก่ง มันเอิ้นว่าล่องแก่งอยู่บ่ มันฟีลล่องแก่งอะแหม นั่งเรือห่วงยางไหลลงไปในสะพานกระจก ค่าตั๋วก็อยู่ที่คนละ 50 หยวน แพงบักคักเด้อสำหรับนุ่นนะ แต่ถ้าถามว่าคุ้มบ่ ส่วนตัวนุ่นรู้สึกว่ามันคุ้มนะทุกคน มันม่วนแหม